హలో ఫ్రెండ్స్, నా పేరు కృష్ణ. మీరు చూస్తున్నది ఏకే టెక్నికల్ తెలుగు యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఇది RGB మల్టీ కలర్ ఫ్లడ్ లైట్. ఇది విత్ రిమోట్తో వస్తుంది. ఇప్పుడు దీన్ని అన్బాక్సింగ్ చేద్దాం. ఫ్రెండ్స్, రెడ్, గ్రీన్, బ్లూ LED లైట్స్ ఉంటాయి. ఇప్పుడు ఇది డైరెక్ట్ AC కనెక్షన్, 220 వాట్స్ AC కనెక్షన్ ఇవ్వచ్చు. కనెక్షన్ ఇచ్చి ఎలా పనిచేస్తుందో చూద్దాం. ఫ్రెండ్స్, దీంట్లో ఆన్ ఆఫ్ బటన్ కూడా ఇచ్చిండు. బ్రైట్నెస్ ఎక్కువ తక్కువ చేసుకోవాలన్నా కూడా ఇచ్చిండు. మనకు రెడ్ బటన్ ఒత్తితే రెడ్ లైట్ వస్తుంది, గ్రీన్ బటన్ వస్తే గ్రీన్ లైట్ వస్తుంది, బ్లూ అంటే బ్లూ ఆగిపోతుంది. దీంట్లో అన్ని బటన్స్ పర్ఫెక్ట్గా పనిచేస్తున్నాయి. ఎల్లో మాత్రం ప్రెస్ చేస్తే మాత్రం అది రెడ్ మీద వస్తుంది, ఎందుకంటే ఎల్లో లైట్స్ అందులో లేవు కాబట్టి. ఓకే ఫ్రెండ్స్, ఈ వీడియోకి ఇట్లా నచ్చినట్టయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కకున్న బెల్ బటన్ కూడా నొక్కండి. బెల్ బటన్లో ఆల్ అని సెలెక్ట్ చేసుకోండి, ఎందుకంటే మేము పెట్టే వీడియోలు ముందుగా నోటిఫికేషన్ వస్తుంది. థ్యాంక్ యూ ఫ్రెండ్స్.